สวัสดีจ้าพี่น้อง ฮอดป่าแล้วจ้า ฮอดปั๊บก็พ้อปึ๊บ เห็นบ่ นี่ หวัดดีสุผู้สุคนจ้า เข้าป่าหาเห็ด ให้พี่น้องเบิ่งคือเก่าเนาะ ดอกแรกแหกหมาน เอาได้บ่จ้า ฮะ เอาตะขาบ่ โอ้ย นี่เป็นจุ่มกันอยู่พี่น้องเห็นบ่ ยังบ่ทันอิ่มบ่ตัวถาดเอ้ย ฮะ บ่ทันอิ่มบ่ เอาไปตากพี่น้อง จั่งใดก็เอา ว่าแต่อัน เตาอบเฮาบ่ว่างเนาะ เตาอบว่างบ่ได้ ต้องไปหาเห็ดมาอบ ซ้ำพางอัน เห็ดเพิ่นออกอีก ย่างเลาะป่า เห็ดดินพี่น้อง หลายหลายเด้ หน้าแดง หน้าดำ หน้าแดง มีเบิด โอ้ย คนมาก่อนหน้ายายเห็นบ่ เพิ่นตัดเห็ด เพิ่นก็สิบ่ได้ดอกพี่น้อง ได้แหน่บ่ได้แหน่ แก่ๆ เอาแต่ขาไปจั่งซี้ เพิ่นบ่เห็นดอกนี่บ่ฮะ เนี่ย คันเพิ่นเห็นเพิ่นก็สิเอาเลยเนาะ เห็นบ่ อันนี้เผิ้งหัวไม้ขีดพี่น้อง เผิ้งหัวไม้ขีด อีมาแล้ว อุ้ย อุ้ย พี่น้องเบิ่ง มีฮอยคนมาพี่น้อง ผู้เพิ่นเคยมาน่ะ โอ้ย พี่น้อง ย่างไปย่างมาฮ้อน ว่ามันสิบ่ได้ก็พอแล่มได้อยู่ เห็นบ่ ได้บ่ โอ้ มันบ่เบื่อเนาะ ถาดก็ได้ พี่น้องได้บ่ ดอกใหญ่ๆ พอเอาได้อยู่วะ แก้เสียเรื่องฮ้อน ย่าเห็นฮอยฝรั่งเฮ็ดจั่งซี้ล่ะพี่น้อง เพิ่นก็สิมาได้คือกันนี่ละ มาเล็มคือกัน นี่ เอาจั่งซี้ เอาได้อยู่ เอาไปตากเนาะพี่น้อง บ่งามก็ซ่าง ส่ำใดส่ำหนึ่งบ่เห็นพี่น้อง โอ้ยเนาะ เป็นสิคือใบไม้ เอาได้บ่ล่ะ เอาได้อยู่ โอ้ย ส่ำก็สิเอาเนาะ แม่ยายหงวน เป็นนิ่มๆ โอ้ย จะแม่นหลายเนาะ ตัวถาดก็ได้ เพิ่นดี เพิ่นฮ้องก็ขึ้นก็มีพี่น้องเบิ่ง ว่ามันสิบ่ได้สวยๆ โอ้ย พี่น้องเบิ่งอันนี้ โอ้ย ดอกงาม สองดอกอยู่ติดกัน หันมานี่ มาเบิ่งพี่น้อง งามบ่ นั่นน่ะ บุ้ย กรอบกรอบ เอาได้บ่จ้า เอาได้บ่ พอได้อยู่หวา เอาได้บ่ เอาได้บ่ เอาได้อยู่ ก็ว่าแม่นเห็ดปวกแล้วนั่น ป๊าด ติโตพี่น้อง เห็ดปวกจ้า เห็ดปวกฝรั่ง เอาไปอบแซ่บเด้อนี่เว้ย พวกเห็ดปวกฝรั่ง โอ้ย ยุง เพิ่นออกนำหนทาง หนทางในป่า เห็นบ่พี่น้อง เห็ดน้ำหมาก ยายก็สิขอลาส่ำนี้พี่น้อง บุ้ย เบิ่ง พ้อเห็ดปวกแหม เห็ดปวกออกทุกเห็ด ออกทุกชนิดพี่น้อง บ๊ายบายจ้า